ఇక్కడ నెహెమ్యా భయపడి 1వ అధ్యాయంలో నెహెమ్యా దేవునికి భయపడేవాడు అని మనం విన్నాం. ఎవరికి భయపడేవాడు? ఇక్కడ 2వ అధ్యాయంలోకి వచ్చేసరికి రాజుకు కూడా మనుష్యులకు కూడా భయపడుతున్నాడు, అధికారులకు భయపడుతున్నాడు, నాయకులకు భయపడుతున్నాడు. స్తోత్రం. పైనున్నటువంటి నాయకత్వానికి భయపడుతున్నాడు, విధేయత కలిగిన వాడిగా ఉన్నాడు. అందుకనే హెబ్రీలకు రాసిన పత్రికలో 13వ అధ్యాయం చదవవసరం లేదు. మీ పైన మీకు నాయకులుగా ఉన్నవారు లెక్క అప్పగింపవలసిన వారి వలె మీ ఆత్మలను కాయిచున్నారు కనుక వారు దుఃఖముతో ఆ పని చేస్తే మీకు నిష్ప్రయోజనం. కనుక దుఃఖముతో కాక ఆనందముతో చేయునట్లు వారి మాట విని వారికి లోబడి ఉండుటి. దేవునికి స్తోత్రం. హల్లెలూయా. వారి మాట విని వారికి లోబడి ఉండండి. ఎందుకంటే నీ పైన నాయకులుగా నడిపించే కాపురులుగా దేవుడు నియమించి ఉన్నటువంటి కాపరులు, సేవకులు, దైవజనులు దుఃఖముతో చేస్తే అది మీకు నిష్ప్రయోజనం. మీకు ప్రయోజనము కలుగునట్లు, మీకు నెమ్మది కలుగునట్లు, మీకు దీవెన కలుగునట్లు వారి మాట విని వారికి మీరు. ఇక్కడ మనం చూస్తున్నాం, నెహెమ్యా ఒకవైపు దైవ భయం కలిగిన వాడిగా ఉన్నాడు, రెండో వైపు మనుష్యులకు కూడా దయ. దేవుని దయ కావాలి, మనుషుల దయ కూడా కావాలి. అలాగనే ప్రతి ఒక్క మనిషి దేవునికి భయపడాలి, మనిషికి కూడా కనిపించిన మనిషికి భయపడకుండా, నాయకుల భయం లేకుండా, సేవకుల భయం లేకుండా, తల్లిదండ్రుల భయం లేకుండా, ఏ భయం లేకుండా, హద్దు పద్దు లేకుండా, క్రమము లేకుండా ఇష్టానుసారంగా తిరుగుతూ మందిరానికి వచ్చి నేను దేవుని భయం కలిగిన వాడిని, నేను దేవుని భయం కలిగిన దానను అని చెబితే వారు అబద్ధికులు అని లేఖనం సెలవిస్తుంది. నిజంగా నువ్వు దేవునికి భయపడేదానివైతే, నిజంగా నువ్వు దేవునికి భయపడేవాడివైతే నీ పైన నాయకులుగా ఉన్న వారికి, అధికారులకు, సేవకులకు, తల్లిదండ్రులకు మనం ఏం చేయాలి? భయపడాలి. ఆయనకేంది నేను భయపడేది, ఆయన మాట ఏంది నేను వినేది, నా ఇష్టం అని మనం అనుకుంటే అది నీకు నిష్ప్రయోజనం. దేవునికి స్తోత్రం. హల్లెలూయా. అది మనకు నిష్ప్రయోజనం. మనకు ప్రయోజనము కలుగునట్లుగా ఇక్కడ నెహెమ్యా అంటాడు. నెహెమ్యా భయపడి ఏమంటున్నాడు? రాజు చిరంజీవి అగునుగాక